สวัสดีจ้า ยายหนูจ้าแชนแนล มาอีกแล้วจ้า มื้อนี้มาพ้อกันตอนสายๆ พี่น้อง ยายสิพามากินยำมาม่าค่ะพี่น้อง ยำมาม่ากันเนาะจ้า มาจ้า มากินยำมาม่านำกันจ้าพี่น้อง เป็นตาแซ่บบ่คะ ผักบ่ค่อยหลายค่ะ หันยำมาม่ามาหายายกันเด้อจ้า โอ้ย เลื่อนได้ เลื่อนได้ เมื่อกี้กินยำมาม่า บ่กินข้าวเช้าค่ะ เห็นไหมคะ ขอยับขอไปอีกแล้วค่ะ พี่น้องค่ะ ยำมาม่า แซ่บค่ะ มื้อนี้ใส่ส้อมนิดนึง มันเอียง มันเป็นยังเอียงบ่คะ จะยังบ่ถนัดปานใดเนาะพี่น้อง มันเปื้อนนิดนึง ยายก็เลยกินมุมม่ามนิดนึง ผักสดๆ คือเก่าค่ะ กินยำมาม่า มีผักกะหล่ำ มีผักชี แล้วก็ผักบุ้ง ผักบ่หลายค่ะ มันเป็นถาดเด้อพี่น้อง ถาดใหญ่อยู่ ตำบักหุ่งเป็นถาด แต่ว่ายายยำมาม่าเป็นถาด แซ่บๆ มือหนึ่งใส่ส้อม มือหนึ่งใส่หยิบผักใส่ปาก แซ่บ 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 น้ำมันอีกแล้วมั้ง มันสิบ่ค่อยถนัดปานใดพี่น้อง เลื่อนไปเลื่อนมา หม่องตั้งกล้องยายบ่ได้มาตรฐาน เฮ็ดผู้เดียวพี่น้องเนาะ เฮ็ดผู้เดียวกินผู้เดียว ผู้ใดถ่ายให้เฮา อาจจะบ่มีความสวยงามปานใด เฮ็ดไปตามประสีประสายายนี่ล่ะ พอมีเวลาว่าง มีเวลาว่างแล้วก็อัดคลิปให้พ่อแม่พี่น้องเบิ่ง ช่วงนี้น้องมันปิดเทอมค่ะพี่น้อง ปิดคริสต์มาส แล้วจนนั่นไป น่าจะไปเปิดประมาณกลางเดือน กลางเดือนมกราปีใหม่ค่ะ ตอนนี้เวลาเฮ็ดคลิปยายก็สิน้อยลงค่ะพี่น้อง แต่ว่าก็คิดฮอดคิดถึงกันคือเก่าเด้อจ้ะ เวลาเฮาทำงานเนาะ ยายก็สิพยายามหาเวลาว่าง เฮ็ดคลิปกินมั่ง อาจสิเป็นไปถ่ายสถานที่ชมบรรยากาศมั่งเนาะ แล้วตามโอกาสค่ะ แล้วตามแบบว่า ถ้ายายมีโอกาส ยายก็ได้ถ่ายค่ะพี่น้อง ยายมีโอกาส ยายมีเวลา ยายก็สิได้ถ่าย เวลาไปเที่ยวหั้นเที่ยวนี่เนาะ เพราะว่าทำงานมันก็ เวลาส่วนตัวมันก็สิน้อยนิดนึงค่ะ ก็คิดฮอดคิดถึงกันทุกคนล่ะพี่น้อง เอ้า เดี๋ยวบ้านใดที่ยายบ่ทันได้ไปหา ยายบ่ทันได้ไปเยี่ยม ยายก็สิไปค่ะ ยายก็สิค่อยๆ ไปเนาะจ้ะ ก็แบบว่าไปช้าๆ แหน่ คือสิบ่ว่ากัน คิดฮอดคิดถึงกัน แซ่บค่ะ ผักบ่หลายแต่ว่าก็แซ่บพี่น้อง หิว อันได้ยำมาม่าใส่หมูสับจ้ะ เครื่องอาจสิบ่หลาย แต่ว่าก็แซ่บ สไตล์ยายนี่แหละจ้ะ กินไปคุยไปเนาะ คิดฮอดคิดถึงกันสู่ผู้สู่คน แซ่บค่ะพี่น้อง แซ่บ แซ่บหลายอยู่ ทั้งเผ็ดเนาะพี่น้อง เผ็ดแน่ อันนี้เนี่ย โอ๊ย ยายหาผ้าเช็ดมือเด้อพี่น้อง ก้มหาเนี่ย สำหรับคลิปนี้ยายกะขอบคุณสำหรับการติดตามนะจ้า เดี๋ยวบ้านใดช่องใดที่ยายบ่ทันได้ไป ยายกะสิทยอยไปเด้อจ้า สวัสดีค่ะ บ๊ายบาย